సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఇప్పుడు 9వ అధ్యాయం. భక్తులందరికీ కూడా స్వాగతం సుస్వాగతం. హరే కృష్ణ. అందరికీ కూడా ప్రణామాలు. హరే కృష్ణ. ఇప్పుడు 9వ అధ్యాయంలో మనకేం చెప్తున్నారు భగవంతుడు? నా భక్తుడివి కమ్ము యుద్ధం చేయము అని చెప్తున్నారు అనమాట. నా భక్తుడివి కా అని చెప్తున్నారు. అంటే పూర్తిగా సరెండర్ అయిపోమని చెబుతున్నారు అనమాట. గుహ్యతమ జ్ఞానం ఇదేంటంటే చాలా రహస్యంగా ఉంటుంది ఈ భక్తి అనేది. ఆ గుహ్యతమ జ్ఞానం అని చెప్తున్నారు. వెరీ వెరీ కాన్ఫిడెన్షియల్ ఇది ఈ జ్ఞానం. తర్వాత మనకి భౌతిక జగత్తులో కృష్ణుని సంబంధం అచింత్యం అని కూడా ఈ అధ్యాయంలో మనం చెప్పుకుంటాము. స్వరూప జ్ఞానం మహాత్ములకు తెలుసుకుంటారు కానీ మూఢులు తెలుసుకోలేరు అనే విషయాన్ని కూడా ఈ అధ్యాయంలో మనం చెప్పుకుంటాము. భక్తులు భగవంతుని అనుగ్రహ పాత్రులు. భగవంతుడి అనుగ్రహంతోనే ఆ భక్తుడికి ఆ ముక్తి అనేది లభిస్తుంది. శుద్ధ భక్తులు భగవంతుడి అనుగ్రహంతోనే భక్తులను కాగలుగుతాం, భక్తిలో అభివృద్ధి చెందగలుగుతాం. అది కూడా మొదట భక్తులైన వాళ్ళకి భక్తులు కావాలన్నా కూడా మనకి శుద్ధ భక్తుల యొక్క అనుగ్రహం కావాలి. అయినప్పుడే మనం భక్తిలో ఇంప్రూవ్ అవ్వగలుగుతాం అన్నమాట. స్వభావ జ్ఞానం గురించి కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం. ఈ అధ్యాయం ఏంటంటే మనకి చాలా రహస్యమైంది ఈ అధ్యాయము. ఇదేంటంటే గుహ్యతమ జ్ఞానం. ఇది పరమ గుహ్య జ్ఞానం అని ప్రభుపాదులు వారి ఈ అధ్యాయానికి పరమ గుహ్య జ్ఞానం అని చెప్పారు, నామకరణం చేశారు. ఓం శ్రీ పరమాత్మనే నమః. 9వ అధ్యాయః రాజవిద్యా రాజగుహ్యయోగః. శ్రీ భగవానువాచ ఇదంతు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే అశుభాత్. భగవంతుడు ఇట్లా చెప్తున్నారు. ఏం చెప్తున్నారు? ప్రియమైన అర్జున, నీవు నా ఎడ ఎప్పుడునూ అసూయ కలవాడవు కావున నీకు అనుభవహితమగు ఈ గుహ్యతమ జ్ఞానాన్ని చెప్తున్నాను. దీనిని తెలుసుకుని నీవు భౌతిక జీవిత క్లేశాల నుండి ముక్తుడవు కాగలవు అని చెప్తున్నారు భగవంతుడు. కృష్ణ భగవానుడు, అర్జున నువ్వు నా పట్ల అసూయ లేనివాడివి. ఆయన్ని చూసి, ఆయన ఐశ్వర్యాన్ని చూసి అసూయపడే వాళ్ళు కూడా ఉన్నారు. ఆయన్ని చూసి అసూయపడే వాళ్ళు ఆ ద్వాపర యుగంలో మనం చూసాం అందరినీ కూడా. శిశుపాలుడు, మళ్ళనేమో అందరూ కూడా ఈ రాక్షస దీంట్లో ఉన్నవాళ్ళు అనమాట. గుణంతో, ఆ రాక్షస గుణాలతో వాళ్ళు పూర్తిగా అసూయపడతారు. అలాంటి వాళ్ళకి కృష్ణుడు భగవంతుడు అనే విషయం తెలియదు వాళ్ళకి. అందుకే వాళ్ళందరూ కూడా భగవంతుడి మీద యుద్ధం ప్రకటించటం, ఆయన తిట్టడం ఇవన్నీ కూడా చేశారు. పౌండ్రక వాసుదేవుడు వీళ్ళందరూ కూడా. వాళ్ళకి తెలియదు భగవంతుడి గురించి. అదే చెప్తున్నారు ఇక్కడ. నువ్వు ఎంతో భక్తుడివి కాబట్టి గుహ్యతమ జ్ఞానం గురించి నీకు తెలిసేట్లుగా చేస్తున్నా నేను. అంటే మనం పూర్తిగా విశ్వాసంతో శ్రద్ధతో ఉంటే తప్పించి మనకు ఆ భగవంతుడి గురించి అర్థం కాదు అనే విషయాన్ని కూడా మనకి శ్లోకం ద్వారా తెలియజేస్తున్నారు. మోక్షసే అశుభాత్. ఎంతో క్లేశకరమైందనమాట ఈ జ్ఞానం. ఎంతో ఉంచండి మాట, అది ఎంతో క్లేశమైనది ఈ జ్ఞానం అని మనకి
ఈ శ్లోకం ద్వారా తెలియజేస్తున్నారు భగవంతుడు. నెక్స్ట్, గుహ్య జ్ఞానం యొక్క లక్షణాలు. రహస్యమైనది దేహం ఆత్మల వ్యత్యాసం. దేహం అంటే ఏంటి, ఆత్మ అంటే ఏంటి, దేహం అంటే ఏంటి అన్నది మనం ఇన్ని రోజులు కూడా చెప్పుకున్నాం. దేహం శాశ్వతం కాదు అనే విషయం చెప్పుకున్నాం. ఆత్మ శాశ్వతంగా ఉంటుంది. దేహానికి ఆత్మకి వ్యత్యాసం ఏంటి అంటే, దేహమేమో క్షరం, ఆత్మ ఏమో అక్షరం. అట్లాగే పరమాత్మ కూడా శాశ్వతం అన్నమాట. ఆత్మతో పాటుగా ఆత్మని పరమాత్మతో అనుసంధానం చేసుకోవాలి. పరమాత్మ దగ్గర నుంచి వచ్చినటువంటి అంశ మాత్రమే ఆత్మ అన్నమాట. ఇప్పుడు అతి రహస్యమైనది భక్తియుత సేవ యొక్క జ్ఞానం. భక్తితో చేసేటువంటి జ్ఞానం ఏంటంటే అతి రహస్యమైంది. అందుకే మనకి భగవద్గీతలో కూడా మనకి కర్మయోగము జ్ఞానయోగానికి మధ్యలో పెట్టారు భక్తి యోగం. అదేంటంటే ఒక మనకి ఒక పూర్ణ ఉందనుకోండి, ఆ చుట్టూ ఉన్న పొర మనకి గట్టిగా ఉంటుంది, లోపల ఉండేటువంటి స్వీట్ గా ఉంటుంది లోపల ఉన్న పూర్ణం. నెక్స్ట్ మనకి ఇది అట్లాగే ఒక మంచి విలువైన వస్తువుని మనం ఎలా అయితే ఒక బాక్స్ లో పెట్టుకుని లాకర్ లో పెట్టుకుంటాం, అలా బాక్స్ ఓపెన్ చేస్తేనే దాంట్లోది తెలుస్తుంది కదా మనకి. అలాగే ఈ భక్తి కూడా మనము తెలుసుకుందాము. భక్తి యొక్క భక్తి మీద భక్తితో శ్రద్ధతో విశ్వాసంతో దాన్ని ఫాలో అయితే కదా తప్పించి ఒక గురువుని ఏర్పాటు చేసుకుని ఆ గురువు గారి యొక్క అనుగ్రహంతో మాత్రమే మనకి ఈ భక్తి అనేది అబ్బుతుంది. లేకపోతే భక్తిలోకి ఎంటర్ కావటం అంత తేలిక కాదు. మీరందరూ కూడా ఎంతో అదృష్టవంతులు కాబట్టి ఈ దీంట్లో చేరగలిగారు ఈ క్లాసెస్ లో. అది మీరు కంటిన్యూ అవ్వండి. సెకండ్ లెవెల్ కూడా మనకి చేయంగానే అనౌన్స్ చేయంగానే మీరు రిజిస్టర్ చేసేసుకోండి. ఈ అవకాశం మీకు మళ్ళీ రాదు. శుద్ధ భక్తియుత సేవ మరియు కృష్ణుడి ప్రతిస్పందన. అత్యంత రహస్యమైంది ఏంటంటే భక్తితో చేసేటువంటి సేవ, ఆ భగవంతుడి యొక్క అనుగ్రహం మనకి లభించటం అన్నమాట. రాజవిద్యా రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానము విద్యల్లో శ్రేష్టమైందనమాట. రాజు లాంటిదిట ఈ జ్ఞానం. భగవద్ జ్ఞానం రహస్యం, అంత రహస్యమైంది. అన్నింటిలో కూడా అత్యంత రహస్యమైంది. ఇది పరమ పవిత్రమైన జ్ఞానం. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతికి స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. అంటే ఆత్మ అంటే ఏంటి అనేది మనం తెలుసుకోగలుగుతాం. పరమాత్మ అంటే ఎవరు అనేది తెలుసుకోగలుగుతాం. ఈ జ్ఞానం ద్వారా మాత్రమే మనకి అది తెలుస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత అని చెప్పినాను కూడా మనకి దీంట్లో చెప్తున్నారు. రాజ విద్య, రాజు అంటే జ్ఞానం. రాజగుహ్యం అంటే అత్యంత గుహ్యమైన రహస్యాలన్నింటిలోకి రహస్యమైంది. పవిత్రం అంటే శుద్ధ జ్ఞానము, శ్రేష్ఠ జ్ఞానం. తర్వాత ఉత్తమం అంటే దివ్యమైనది, ఎంతో ఎంతో ముఖ్యమైనటువంటి పవిత్రమైనటువంటి జ్ఞానం అన్నమాట ఇది. తర్వాత ప్రత్యక్షావగమం ధర్మ్యం అంటే ధర్మం యొక్క పరిపూర్ణత. సుసుఖం అంటే చాలా ఉల్లాసంగా ఉండగలుగుతాం. ఈ జ్ఞానం ఆధ్యాత్మిక జ్ఞానంతో ఉన్నవాళ్ళు చూడండి, ఎప్పుడు నవ్వు మొహంతో ఉంటారు, ఎప్పుడు సంతోషంగా ఉంటారు. వాళ్ళకి అనేది ఆ దుఃఖం అనేది అంటే సుఖ దుఃఖాలకు అతీతంగా ఉంటారు వాళ్ళు. పూర్తిగా శుద్ధ భక్తులుగా మారినటువంటి వాళ్ళ మొహంలో ఎప్పుడు కూడా చిరునవ్వు చెదరదు. వాళ్ళకి ఏదైనా కష్టం వచ్చినా కూడా వాళ్ళకి భగవంతుడి ధ్యానంలోనే వాళ్ళు ఉంటారు, కానీ దేహానికి వచ్చినటువంటి కష్టాలని వాళ్ళు పట్టించుకోరు.
అదే విధంగా ఉంటారనమాట. నవ్వు మొహంతో ఉంటారు, భగవంతుడిని చూస్తూ ఉంటారు, ఎప్పుడు కూడా భగవద్ దర్శనం అయిపోతూ ఉంటుంది వాళ్ళకి. తర్వాత నెక్స్ట్ కొంచెం పైకి మద్దదే నాకు కనిపించట్లేదు. ఓకే. సుసుఖం కర్తుం అవ్యయం. అవ్యయం అవ్యయం అంటే ఏంటంటే మనకి అవ్యయం అంటే శాశ్వతమైనది, ఎప్పటికీ కూడా శాశ్వతంగా ఉండే. భగవంతుడు శాశ్వతం, భగవత్ విజ్ఞానం శాశ్వతం, ధర్మం శాశ్వతం. ఎప్పటికీ కూడా ధర్మం మారదు. ఇప్పుడు ఉప్పు ఎప్పుడు ఉప్పుగానే ఉంటుంది, ఏ ప్రదేశానికి తీసుకెళ్ళినా ఉప్పుగానే ఉంటుంది. అట్లాగే పంచదార కూడా ఏ ప్రదేశానికి తీసుకెళ్ళినా కూడా దాని ధర్మం మారదనమాట, దాని ధర్మం అలాగే ఉంటుంది. అదే విధంగా ఈ భక్తి కూడా ఎక్కడికి వెళ్ళినా సరే, ఏ విధంగా చేసినా సరే ఆ ధర్మం మారదు. భక్తి అనేది శాశ్వతమైనది. భగవంతుడు శాశ్వతమైన వాడు. భగవంతుడు ఎవరంటే కృష్ణ భగవానుడే. అది హరే కృష్ణ. నెక్స్ట్ మంత్ అంటే ఇది నశించనిది, శాశ్వతమైనది, నశించనిది. భౌతిక జ్ఞానం ఏదైనా సరే నశించిపోయేది. మనం ఎటువంటి దారి వెళ్ళినా సరే, ప్రతి దాంట్లో కూడా కష్టాలు ఉంటాయి, ప్రతిదీ కూడా నశించిపోయేది. ఈ మొత్తం ఈ లోకం కూడా, భౌతిక లోకం కూడా మనం నేను చెప్పుకున్నాం కదా. మా ఇప్పుడు 1000 యుగాలు దివ్య యుగాలు అయ్యేటప్పటికి బ్రహ్మగారి రాత్రి, 1000 దివ్య యుగాలు అయ్యేటప్పటికి పగలు. అప్పుడు పగలు వచ్చినప్పుడేమో సృష్టి జరుగుతుంది, రాత్రి వచ్చినప్పుడేమో అది మొత్తం కూడా లయం జరుగుతుంది అని కూడా మనం చెప్పుకున్నాం కదా. కాబట్టి శాశ్వతం కానటువంటిది అనమాట, భౌతికమైనటువంటి ప్రతిదీ కూడా శాశ్వతం కాదు. ఒక్క భగవంతుడు మాత్రమే శాశ్వతుడు. భగవంతుడి లోకం, గోలోకం మాత్రమే శాశ్వతమైనది. అశ్రద్ధదాన పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవత్మని. ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మము అనగా భక్తియుక్త సేవ ఎందు విశ్వాసం లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే పదే జనన మరణాలలో వాళ్ళు ఉంటారనమాట. అంటే వాళ్ళు ఈ జనన మరణ చక్రం ఉంటుంది కదా, జైంట్ వీళ్ళలాగా పుడుతూ ఉంటారు, చచ్చిపోతూ ఉంటారు, మళ్ళీ పుడుతూ ఉంటారు, మళ్ళీ కొంత కర్మ చేస్తారు, మళ్ళీ ఆ విధంగా వాళ్ళకి జన్మ అనేది వస్తూనే ఉంటుంది వాళ్ళకి. ఈ శత్రువులను జయించేవాడా అర్జున అని చెప్పనని ఇక్కడ సంబోధిస్తున్నారు భగవంతుడు అర్జునుడిని. అశ్రద్ధదాన అంటే విశ్వాసహీనులైన, అంటే భగవంతుడి మీద విశ్వాసం లేనటువంటి వాళ్ళు. విశ్వాసం ఎవరికైతే ఉండదో వాళ్ళు ఈ ధర్మాన్ని ఆచరించలేరు, భక్తి సేవలోకి రాలేరు. భక్తి సేవలోకి రానప్పుడు వాళ్ళు మళ్ళీ మళ్ళీ జన్మలు తీసుకోవాల్సిందే అని చెప్పి భగవంతుడు చెప్తున్నారు. భక్తి సేవ అంటే వాళ్ళు ఎన్ని జన్మలు తీసుకున్నప్పటికీ కూడా వాళ్ళు మళ్ళీ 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 పుడుతూ లేచి మళ్ళీ పుట్టుకు తీసుకుంటూ, మళ్ళీ మరణిస్తూ, మళ్ళీ పుట్టుకు తీసుకుంటూ అలా చేసిన ఏ ధర్మం తీసుకున్నా కూడా, ఎటువైపు ఏది చేసినా సరే భగవంతుడిని చేరాల్సిందే. కాబట్టి అంత కష్టపడటం ఎందుకు? మనం ఈ మానవ జీవిత లక్ష్యం ఏంటి అన్నది మనకి తెలిసినప్పుడు మనం దాన్ని ఆచరించడం ద్వారా మనం తేలికగా భగవద్ధామానికి చేరుకోవచ్చు. నెక్స్ట్ మంత్ హరే కృష్ణ. ఇక్కడ చూడండి, ఇప్పుడు స్కూల్కి వెళ్ళినప్పుడు మనము శ్రద్ధగా టీచర్ చెప్పే పాఠాలు వినకపోతే ఏమైతుంది? ఫెయిల్ అయిపోతాం, అదే క్లాస్ లో ఉంటాం కదా. లేకపోతే వాళ్ళని డిబార్ కూడా చేసేస్తారు. వాళ్ళు చేసిన మిస్టేక్స్ ని బట్టి వాళ్ళకి ఆ పనిష్మెంట్ అనేది పడుతూ ఉంటుంది. అది మనం భౌతికంగా పెట్టుకున్నటువంటి నియమం అనమాట. స్కూల్ కానీ లేకపోతే ఏదైనా కానీ, మనం ఒక కారులో వెళ్తూ ఉంటాం, డ్రైవింగ్ సరిగ్గా చేయకుండా ఇటు ఏదైనా యాక్సిడెంట్ చేసినప్పుడు వాడికి తప్పకుండా పనిష్మెంట్ పడుతుంది. రోడ్డు దాటేటప్పుడు సరిగ్గా ఎటువైపు నడవాలో నడవకపోతే వాళ్ళకి పనిష్మెంట్ ఉంటుంది.
అలాంటివన్నీ ఉంటాయి. భౌతికంగా మనం ఏర్పాటు చేసుకున్నవి అవన్నీ కూడా ఉన్నప్పుడు మరి ఆధ్యాత్మికంగా మనం ధర్మం ప్రకారంగా నడుచుకోకపోతే మనకు పనిష్మెంట్ ఉండదా? తప్పకుండా ఉంటుంది పనిష్మెంట్. అదే ఆ పనిష్మెంట్ ఏంటి అంటే మళ్ళీ పుట్టుకే, మళ్ళీ జన్మ తీసుకుంటాం. ఆ గర్భంలో ఉన్నంత కాలం మనము భగవంతుడికి నమస్కారం చేస్తాం. భగవంతుడా, నన్ను ఈ గర్భనరకం నుంచి తప్పించు, ఎట్లాగైనా సరే నేను బయటికి వచ్చిన దగ్గర నుంచి నీ నామం వదలనంటాం. కానీ బయటికి రాగానే మోహం మాయ కమ్మేస్తూ ఉంటుంది మనల్ని. మళ్ళీ తప్పులు చేస్తూ ఉంటాం, మళ్ళీ భగవంతుడిని గుర్తించం, శ్రద్ధ ఉండదు, విశ్వాసం ఉండదు భగవంతుడి మీద. దాంతో మళ్ళీ జన్మలు తీసుకోవాల్సి వస్తూ ఉంటుంది. ఈ ఇంద్రియ సుఖాల మీద పడి ఇంద్రియ సుఖాల కోసంగా ఈ దేహాన్ని ఖర్చు చేస్తూ ఉంటాం. దేహాన్ని ఎక్కువగా దానికోసంగా వాడుతూ ఉంటాం. వాడినందువల్ల పూర్తిగా మనము ఈ పురుగులాగా కూడా మళ్ళీ జన్మించాల్సి వస్తుంది అనమాట. ఈ జన్మల్లో మనం చేసిన తప్పుల మూలంగా మానవ జన్మే వస్తుందని ఏం లేదు, జంతు జన్మలు కూడా వస్తాయి. హరే కృష్ణ. నెక్స్ట్ మతది మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మస్సాని సర్వభూతాని నచాహం తేష్వస్థితః. మాతది, నేను చెప్పేది వినిపిస్తున్నదా? సౌండ్ క్లియర్ గా ఉందా? ఆడిబుల్? వినిపిస్తుంది మాతది, క్లియర్ గా ఉంది. ఓకే, థ్యాంక్ యూ. ఇప్పుడు నేను ఏర్పాటు చేసినటువంటి ఈ ప్రకృతిపై అన్ని జీవులు కూడా ఆధారపడి ఉన్నాయి అని చెప్తున్నారు భగవంతుడు. ఇక్కడ చూడండి, ఇక్కడ లోకాలు ఉన్నాయి, మొత్తం కూడా 14 లోకాలు. 14 లోకాల్లో మధ్యలో భూలోకం ఉంది. భూలోకం ఉంటే పైన అప్పర్ ప్లానెట్స్. ఇప్పుడు మనం అప్పర్ ప్లానెట్స్కి వెళ్ళాలా లేకపోతే డౌన్కి వెళ్ళిపోవాలా అన్నది మన చేతుల్లోనే ఉంది. ఇక్కడ చూడండి, భూలోక, భోర్లోక, సువర్లోక, మహాలోక, జనలోక, తపోలోక. హరే కృష్ణ. ప్రీవియస్ దానికి వెళ్ళండి మాతాజీ, ప్రీవియస్. ఇప్పుడు ఈ లోకాలన్నింటికి ఇప్పుడు మనం ఏదైనా ఫలితం ఆశించి కొలిచాం అనుకోండి, ఏ దేవతను కొలిస్తే ఆ లోకానికి వెళ్తామని చెప్పుకున్నాం మనం ఆల్రెడీ. చెప్పుకున్న దాంట్లో ఏ లోకానికి వెళ్తే ఆ లోకంలో మనల్ని ఉండనిస్తారా? మన పుణ్యం అయిపోయేంతసేపు ఉండనిస్తారు, కొన్ని రోజుల పాటు ఉండనిస్తారు. ఉన్న తర్వాత మళ్ళీ వెనక్కి మనం మళ్ళీ ధర్మ తీసుకోవాల్సిందే. భూలోకంలో మళ్ళీ జన్మ తీసుకొని మళ్ళీ భక్తి చేయకుండా మళ్ళీ ఏదో ఒక పనులు చేస్తా ఉంటే మళ్ళీ జన్మలు వస్తూనే ఉంటాయి. ఏ లోకానికి వెళ్ళినప్పటికీ కూడా మళ్ళీ జన్మ తప్పదు. భూలోకంలో మాత్రం అంటే భగవంతుడి దగ్గరికి గోలోకానికి వెళ్తే మాత్రమే జన్మ ఉండదు. నెక్స్ట్ ఇక్కడ చూడండి, భగవంతుడు ఇక్కడ ఈయన హరే కృష్ణ. క్షీరోదక సాయి విష్ణువు. ఇక్కడ చూడండి, ఈ భగవంతుడి ఈ విష్ణువు బొడ్డులో నుంచి తామరతుడు బయలుదేరి చూడండి, తామరతుడిలో నుంచి బ్రహ్మగారు ఇక్కడ విరాట్ స్వరూపం వస్తుంది. ఆ విరాట్ స్వరూపంలో నుంచి అక్కడి నుంచి బ్రహ్మగారు వస్తారు. ఆ బ్రహ్మగారిని ఆయన కళ్ళు తెరిచేటప్పటికీ ఆయనకి అంత చీకటిగా కనిపించేదిట. చీకటిగా కనిపించేటప్పటికి ఆయన మొత్తం చూశారు, కిందికి వచ్చి వెళ్ళి చూస్తే మొత్తం కూడా అయోమయంగా చీకటిగా ఉంది. అప్పుడు తప్ప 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 అని వినిపించిందిట. వినిపించేటప్పుడు ఆయన తపస్సు చేయడం మొదలు పెట్టారు. ఆ తపస్సు చేసిన తర్వాత భగవంతుడి జ్ఞానాన్ని ఇవ్వటం జరిగింది. సృష్టిని చెయ్యమని చెప్పడం జరిగింది అనమాట. బీజ ప్రదాత ఎవరు అంటే కృష్ణ భగవానుడే. ఇప్పుడు మనకి బియ్యపు గింజలు ఉంటాయి కదా, ఆ బియ్యపు గింజల్లో తేళ్ళు వస్తూ ఉంటాయి, చిన్న చిన్న పురుగులు వస్తూ ఉంటాయి. ఆ పురుగులు ఆ బియ్యం గింజలో గుడ్లు ఏవి పెడతాయి? తేళ్లు పెడతాయి గుడ్లు. ఆ గుడ్లు తేలు పెడితే అప్పుడు దాంట్లో నుంచి బియ్యంలో నుంచి మనకి పురుగులు వస్తాయి. అలాంటిది ఈ భగవంతుడు బీజ ప్రదాత కాబట్టి మనకి
సృష్టి కార్యం అనేది జరుగుతున్నది. అన్నింటికీ కూడా కార్యకారణకర్తృత్వే, ప్రతి దానికి కూడా భగవంతుడే కారణము. ఇక్కడ చూడండి, ఇక్కడంతా కూడా ఈ లోకాలు అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ, ఇవన్నీ 7 లోకాలు అన్నమాట. ఇవన్నీ కూడా చీకటి లోకాలు. అక్కడంతా కూడా అజ్ఞానం అన్నమాట. చీకటి అంటే అజ్ఞానంతో ఉన్న వాళ్ళందరూ కూడా ఆ లోకాలకు వెళ్తారు, డౌన్ ప్లానెట్స్ కి. ఇంకా వాటిల్లోకి వెళ్ళిన తర్వాత బయటికి రావటం చాలా కష్టం. ఆ చీకటి లోకాల్లో అజ్ఞానంలో ఉన్న వాళ్ళు మళ్ళీ బయటికి రావాలంటే చాలా కష్టము. ఇప్పుడు మనము ఈ జ్ఞానాన్ని పొందటం ద్వారా భగవంతుడిపై విశ్వాసం పెంచుకుని, శ్రద్ధ పెంచుకుని, మనం భక్తి చేయటం ద్వారా మనము ఒక గురువు గారిని ఏర్పాటు చేసుకుని, ఆ గురువు గారు చెప్పిన మాటను బట్టి అనుసరించడం ద్వారా మనం భగవద్ధామానికి తేలిగ్గా చేరుకోవచ్చు. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మస్తాని సర్వభూతాని న చాహం తేష్వస్థితః. అవ్యక్తమూర్తితో కూడిన నాచే ఈ సర్వ ప్రపంచము వ్యాప్తమై ఉన్నది. జీవులనియు నా యందు కలవు, కానీ నేను వాని యందు లేను. అన్నింటినీ నేనే సృష్టిస్తున్నాను. భగవంతుడి స్వేద బిందువుల ద్వారా వస్తుందిట. ఏంటంటే ఆవాల్లాగా మనకి లోకాలు. ఆవాలు ఇట్లా గుప్పెడితో తీసుకుని పోస్తే మనం లెక్క పెట్టగలమా? ఆవాలని లెక్క పెట్టలేం కదా. అన్ని విశ్వాలు ఉన్నాయట. ఆ విశ్వాలన్నింటిలో కూడా పరమాత్మ ఉన్నారు. ప్రతి విశ్వంలో కూడా జీవరాశులు ఉన్నాయి. అట్లా ఈ విశ్వాలన్నీ సృష్టి ఎవరు చేశారు అంటే భగవంతుడే. సృష్టికర్త భగవంతుడే, బీజ ప్రదాత భగవంతుడే. అదే చెప్తున్నారు ఇక్కడ. నా యందు, నాలో వాళ్ళందరూ ఉన్నారు, నా నుంచే వస్తున్నారు మీరందరూ కూడా, కానీ వాటిల్లో నేను లేను అని చెప్పనని భగవంతుడు చెప్తున్నారు. హరే కృష్ణ. నెక్స్ట్ మత. ఆరోది. నచమస్తాని భూతాని పశ్యమే యోగమైశ్వరం భూత బృన్న చ భూతస్థో మమాత్మా భూత భావన. నా చేత ఏర్పాటు చేయబడిన ఈ ప్రకృతి మొత్తం కూడా నా చేత ఏర్పాటు చేయబడింది. సర్వ జీవరాశులు కూడా ఉన్నారు ఇక్కడ. వాట్లల్లో అవన్నీ నాలో ఉన్నాయి, కానీ నేను వాట్లలో లేను అని చెప్పినాను భగవంతుడు చెప్తున్నారు. ఆయనను సృష్టింపబడినదంతయు నా యందు ఉండదు. నా యోగేశ్వరత్వ వైభవమును చూడుము. నేను సర్వజీవులకు పోషకుడునైనను సర్వవ్యాపకుడునైనను నేను అవ్యక్తమైన జగత్తునందలి భాగమును కాను, కానీ నా ఆత్మయే సృష్టికి ఆధారమైనది. ఈ సృష్టి మొత్తం కూడా నా ఆత్మస్వరూపం అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. మయా దీక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునా నేన కౌంతేయ జగద్విపరివర్తతే. భగవంతుడికి 3 రకాల శక్తులు ఉన్నాయట. అంతరంగ శక్తి, బహిరంగ శక్తి, తటస్థ శక్తి. అంతరంగ శక్తి ఎవరంటే దేవతలు. బహిరంగ శక్తి ఏంటంటే ప్రకృతి మొత్తం, భౌతిక ప్రకృతి మొత్తం కూడా బహిరంగ శక్తి. తటస్థ శక్తి ఎవరంటే జీవులు. మనమంతా కూడా తటస్థ శక్తి కిందికి వస్తాం. ఇప్పుడు దేవతలు ఏం చేస్తారు? భక్తి చేస్తారు. భక్తితో భగవంతుడిని సేవిస్తారు. ఆయన ఏవైతే ఇది ఆదేశాలు ఇస్తుంటారో అవన్నీ కూడా పాలిస్తూ ఉంటారు దేవతలు. తర్వాత బహిరంగ శక్తి, ప్రకృతి ఇంద్రియ తృప్తి కోసం, ఎంజాయ్మెంట్ కోసంగా ఈ ప్రకృతిని సృష్టించారు. మనం ఈ జీవులన్నీ కూడా వచ్చిన ఈ ప్రకృతిలో నుంచి, ఈ ప్రకృతి నుంచి వచ్చినటువంటి గుణాల స్వభావం మూలంగా మనం జీవులందరూ కూడా ఇంద్రియ తృప్తి కోసం వాళ్ళు కష్టపడుతూ ఉంటారు. ఎక్కువగా ఇంద్రియ తృప్తి కోసమే చూసుకుంటూ ఉంటారు. భగవంతుడి సేవ చేద్దాము అనే దాంట్లో చాలా తక్కువ ఉంటుంది వాళ్ళకి. కాబట్టి
వాళ్ళందరూ కూడా ఈ గుణాతీతులు కావాలి అని చెప్పినాను మనకి భగవద్గీత తెలియజేస్తున్నది అనమాట. గుణాతీతులయ్యి అప్పుడు జన్మ మృత్యు జర వ్యాధి నుంచి తప్పించుకోవాలి మనం. ఓ కుంతి పుత్రుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా దర్శకత్వంలో పనిచేస్తూ అన్ని చర అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, లయం చేయబడుతుంది. చరాచర సృష్టి అనమాట. చరం అచరం అంటే సృష్టి జరుగుతుంది అంటే కనిపిస్తుంది, సృష్టి మొత్తం కూడా ఉంటుంది, తర్వాత మళ్ళీ కూడా లయం అయిపోతూ ఉంటుంది. అవజానంతి మా మూఢా మానుషీం తనమాశ్రితం పరం జానమవ పరం భావమజానంతో మమ భూత మహేశ్వరం. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. ఆయనే ఉంది కృష్ణుడు మనలాగే ఉన్నాడు కదా, యాదవుడు ఆయన అని చెప్పనని ఆయన్ని గుర్తించలేదన్నమాట. ఎవరంటే రాజసూయ యాగంలో శిశుపాలుడు ఆయనకి పుట్టినప్పుడే మూడవ కన్ను వచ్చింది. ఇక్కడ మూడవ కన్ను వచ్చినప్పుడు ఆమె వాళ్ళు పండితులు వాళ్ళు చెప్తారు, అందరి చేతికి ఇవ్వు, ఎవరి చేతిలో అయితే ఆ కన్ను మాయమైపోతుందో అప్పుడు వాళ్ళ చేతిలో ఇతను సంహరింపబడతాడని చెప్తారు. చెప్పినప్పుడు ఇంకా వచ్చిన వాళ్ళందరికీ ఇస్తూ ఉంటుంది అనమాట వాళ్ళ తల్లి. ఈ కృష్ణుడు కూడా వెళ్తారు వాళ్ళ ఇంటికి. వెళ్ళినప్పుడు కృష్ణుడి చేతిలో కూడా పిల్లవాడిని పెట్టంగానే ఆ కన్ను మాయమైపోయి అందమైన రూపం వస్తుంది. అప్పుడు ఆ తల్లి ప్రార్థిస్తుంది అనమాట కృష్ణ భగవానుడిని, నా కుమారుడికి ఇది భిక్ష పెట్టమని చెప్పనని, ఆయుష్ భిక్ష పెట్టమని చెప్పి ప్రార్థించినప్పుడు ఓకే 100 తప్పుల్ని నేను క్షమిస్తాను, 100వ తప్పు కాగానే అతను సంహరింపబడతాడని చెప్తాడు కృష్ణ భగవానుడు. అప్పుడు ఆ చిన్న వయసులోనే చిన్న పిల్లవాడు అప్పుడు. హరే కృష్ణ. అప్పుడే చెప్తారనమాట. అప్పుడు తర్వాత 100వ తప్పు ఎప్పుడు చేస్తారంటే రాజసూయ యాగం జరిగేటప్పుడు ప్రథమ తాంబూలం ఈయనకి ఇచ్చేదేంటి, మీరు ఈ భీష్ముల వారు ఇంతమంది పెద్ద పెద్ద గొప్ప వాళ్ళందరూ ఉన్నారు, ప్రథమ తాంబూలు ఈ యాదవుడికి ఇచ్చేదేంటి అని చెప్పి తిట్టడం మొదలు పెడతాడు శిశుపాలుడు. వెంటనే సుదర్శన చక్రం వచ్చేసేసి ఆయన్ని చంపేస్తుంది అనమాట. అంటే ఆ ప్రదేశం అంతా రక్తసిక్తం కావటం కృష్ణ భగవానుడికి ఇష్టం లేదు. మొత్తం కూడా అందరూ కూడా పాండవులందరూ కూడా ఆయన్ని కొట్టడానికి వస్తారు శిశుపాలుడిని. ఆ వాతావరణాన్ని ఎజ్జేయటం ఇష్టం లేదనమాట. అందుకని చెప్పినని తన చేత్తోనే సంహరించేస్తారు. 100వ తప్పు జరిగిపోతుంది, జరగంగానే సంహరింపబడతారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంచనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆది మూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలం నాయందే ఉంటారని, ఇప్పుడు అనన్య చిత్తంతో కొలుస్తారని చెప్పినని చెప్తున్నారు ఇక్కడ మనకి. వృధా కుమార అని చెప్పినని కూడా సంబోధిస్తున్నారు ఇక్కడ. నువ్వు ఎవరివి, నువ్వు కుంతి కుమారుడివి నువ్వు, కాబట్టి నువ్వు మోహానికి గురి కాకూడదు అని చెప్పి నన్ను చెప్తున్నట్లు అనమాట. అలా చెప్తూనే ఆయన వారు నన్ను ఆదియును అవ్యయుడును అగు నన్ను ఎరిగి ఉండడితే దేవదేవునిగా ఎరుగుదురు. కావున వారు నా భక్తియుక్త సేవలో సంపూర్ణంగా నిమగ్నులై ఉన్నారు అని చెప్పినని చెప్తున్నారు. మహాత్మానస్తు మహాత్ములు దైవీ ప్రకృతిని ఆశ్రయించిన వారై సేవ చేయుదురుట. భగవంతుడితో పూర్తిగా అనుసంధానమై ఉండి మనసు పూర్తిగా ఆయన సేవ చేయటంలో నిమగ్నమై ఉంటారన్నమాట. ఇక్కడ నెక్స్ట్ మాతది. సతతం కీర్తయంతో మాం యతంతస్య దృఢవ్రతాః
నమస్యంతస్య మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. సతతం ఎల్లప్పుడూ ఎప్పుడు నన్ను కీర్తించాలి. సతతం కీర్తయంతో మాం, ఎప్పటికీ కూడా నన్ను ఎవరైతే సంకీర్తన చేస్తూ ఉంటారో వాళ్ళు ఎల్లప్పుడూ నా వైభవాలను కీర్తించుతూ దృఢ నిశ్చయంతో ప్రయత్నించుతూ నా ముందు నమస్కరించుతూ మహాత్ములు నన్ను నిత్యము భక్తితో పూజిస్తూ ఉంటారు. ఆ భగవంతుడితో అనుసంధానం చేసుకోవాలి మనస్సుని పూర్తిగా. భగవంతుడి సేవలో నియుక్తం సంపూర్ణమైనటువంటి విశ్వాసంతో వాళ్ళు సరెండర్ అయిపోతారు. ఇప్పుడు చూడండి, ప్రభుపాదులు అని చూపిస్తున్నారు. ఆయనకి సంపూర్ణమైన విశ్వాసం ఉంది కాబట్టే ఆయన మొత్తం ప్రపంచం మొత్తం 14 సార్లు తిరిగారట. మొత్తం అన్ని 108 టెంపుల్స్ ని కన్స్ట్రక్ట్ చేయించారు. ఒక చిన్న ఇల్లు కట్టుకోవాలంటే మనము జీవితాంతం కష్టపడతాం, కానీ 108 ఒకళ్ళ చేత డబ్బు కలెక్ట్ చేసుకుని ఒకళ్ళ దగ్గర ఉన్న డబ్బు కలెక్ట్ చేసి అట్లా కన్స్ట్రక్షన్స్ చేయించడం అన్నది అదంతా కూడా మామూలు వాళ్ళ వల్ల కాదు. ఆయన పార్షదులు అన్నమాట, భగవంతుడి ద్వారా వచ్చినటువంటి వారు, భగవంతుడు పంపిస్తే వచ్చినటువంటి వారు ప్రభుపాదులు వారు. అందుకనే వారు ఇవంతా కూడా చేయగలిగారు. కృష్ణ చైతన్యంలో ఉండి అంటే వారే మనకి ఆధ్యాత్మిక గురువు. మరి వారు చేసినవన్నీ కూడా మనం అనుసరించడం ద్వారా మనం భగవంతుడి కృపకి పాత్రలు కాగలుగుతాం. ఫస్ట్ గురుదేవుల ఆచార్యుల కృపకి పాత్రలు అయినప్పుడే భగవంతుడి కృప అనేది లభిస్తుంది. ఎప్పుడు కూడా మనం అంటే మహాత్ములు ఎప్పుడు కూడా కీర్తిస్తూ ఉంటారు. భగవంతుడి లీలలు మాత్రమే చెప్పుకుంటూ ఉంటారు వాళ్ళు. ఒకళ్ళకొకళ్ళు ఇంకా ఎన్నిసార్లు విన్నా కూడా ఇంకా వినాలనిపిస్తూ ఉంటుంది భగవంతుడి లీలలు. అదే చెప్తూ సతతం కీర్తయంతో ఎప్పటికీ కీర్తిస్తూ ఉంటారు వాళ్ళు. అదే ఇప్పుడు భౌతిక లోకంలో ఎవరు ఒక వ్యక్తి గురించి గొప్పవాడయ్యాడు వీడు అంటే ఆ క్షణం ఒకరు ఫస్ట్ డే బాగా చెప్పుకుంటారు, రెండో రోజు అయ్యేటప్పటికి తగ్గిపోతుంది, మూడో రోజు అయ్యేటప్పటికి అసలు మర్చిపోతారు, మారిపోతూ ఉంటారు వాళ్ళు. ఇప్పుడు బాగా డబ్బున్నవాడరా ఈ సంవత్సరం వీడు డబ్బున్నవాడని చెప్తారు, ఐశ్వర్యం ఉన్నవాడని. కానీ నెక్స్ట్ ఇయర్ వచ్చేటప్పటికి మళ్ళీ వాళ్ళు మారిపోయి వేరే వాళ్ళు వస్తూ ఉంటారు. అది నెక్స్ట్ ఫోన్ ఈజ్ ఓవర్ హీటింగ్ అని వచ్చేది. ఎప్పటికీ కూడా వాళ్ళు కీర్తిస్తుంటారు. నెక్స్ట్ हरे कृष्ण माता जी। నెట్వర్క్ కొంచెం డౌన్ లో ఉందండి, అందుకని కొంచెం ఇదైతుంది. వీడియో ఆఫ్ చేసేయండి. అర్జున, వేడినిచ్చువాడ వర్షమును నిరోధించువాడని నేనే, అమృతత్వమును మూర్తిభవించిన మరణమును నేనే, ఆధ్యాత్మికత్వమును భౌతికత్వమును నా ఎందే కలవు. ఆధ్యాత్మిక అంటే అన్నింటికి నేనే కారణను, కార్యకారణ కర్తృత్వే అని చెప్పినాను. అన్నింటికి కూడా నేనే కారణుణ్ణి అని చెప్పినాను భగవంతుడు చెప్తున్నారు. త్రైవిద్యా మాం సోమపాహూత పాప యజ్ఞైరిష్వా స్వర్గతిం పార్థయంతే తే పుణ్యమాసాద్య సురేంద్రలోకాం అస్నంతి దివ్యాన్ దివి దేవ భోగాన్. వేదాల్లో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు నన్ను యజ్ఞయాగాదుల్లో పూజిస్తారు. యజ్ఞశేషము అయిన
సోమరసం పానం చేయటం ద్వారా పాపాలనిపై పవిత్రులైన వారు స్వర్గలోకాలకు పోవటానికి కారణమవుతారు. ఓకే, ఇప్పుడు వేదాధ్యయనం చేసిన వాళ్ళు ఏం చేస్తారు? సోమపానం గావించి వాళ్ళు దివ్య లోకాలకు వాంఛించుతూ పరోక్షంగా నన్ను పూజిస్తూ ఉంటారు. ప్రత్యక్షంగా పూజించరు వాళ్ళు. అలాంటి వాళ్ళు ప్రక్షాళితమై ఆ పాపాలన్నీ కూడా ప్రక్షాళమైన తర్వాత పుణ్యము దివ్యమైన ఇంద్రియలోకాన్ని చేరి దివ్య భోగాలను అనుభవిస్తారు. వాళ్ళు ఏంటంటే ఫలితం ఆశించి కొలుస్తూ ఉంటారు. ఇది చేస్తే ఈ పుణ్యం వస్తుంది, ఇది చేస్తే ఈ పుణ్యం వస్తుందని ఆ స్వర్గానికి వెళ్ళాలని చెప్పినని కొలుస్తారు. అప్పుడు స్వర్గలోకానికి వెళ్ళిపోతారు. కానీ వాళ్ళు ప్రత్యక్షంగా కొలవరు కానీ పరోక్షంగా నన్ను కొలుస్తూ ఉంటారని చెప్పినని చెప్తున్నారు. ఇక్కడ అందరు చూడండి, గోపికలు గోపబాలకులు వీళ్ళందరూ కూడా ప్రత్యక్షంగా కొలిచినటువంటి వాళ్ళు. ఈ పరోక్షంగా కొలిచినటువంటి వాళ్ళకి ఏంటంటే, అంటే ప్రత్యక్షంగా కొలిచినటువంటి వాళ్ళకి భగవంతుడి సేవ దక్కుతుంది. భగవంతుడి దగ్గర శాశ్వతంగా సేవ చేయడానికి ముక్తిని పొందగలుగుతారు. ఇప్పుడు చూడండి, ఇక్కడ భౌతికంగా వాళ్ళు అంటే మళ్ళీ జన్మం తీసుకుంటారనమాట. ఈ స్వర్గలోకానికి వెళ్ళినా ఎక్కడికి వెళ్ళినా సరే, ఇక్కడ జైంట్ వీల్ చూపిస్తున్నారు చూడండి. మళ్ళీ జన్మల్ని తీసుకోవాల్సి వస్తుంది. నెక్స్ట్ మంత్ అదే తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మధ్యలోకం విశంతి ఏవం త్రయీ ధర్మమను ప్రపన్నా గతాగతం కామ లభంతే. వారి విధంగా విస్తృతమైన స్వర్గలోకమునందలి ఇంద్రియ భోగాలను అనుభవించి తమ పుణ్య వ్యాపారాల ఫలము క్షీణించగానే మరలా ఈ మత్స్యలోకంలోకి, మత్స్యలోకం అంటే ఈ లోకంలోకి మళ్ళీ వచ్చేస్తూ ఉంటారనమాట వాళ్ళు. ఈ విధంగా 3 విధాల సిద్ధాంతాలను అనుసరించితే ఇంద్రియ భోగాలను కోరువారు మరలా జనన మరణాలను పొందుతూ ఉంటారు వీళ్ళు. అనన్యాశ్చింతయంతు మాం ఏ జన పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. అనన్యాశ్చింతయంతు మాం, అనన్యా ఇతర లక్ష్యం ఏమీ లేకుండా ఎప్పుడు కూడా భగవంతుడి భక్తే లక్ష్యంగా ఉన్నటువంటి ఆయన్నే కొలుస్తూ ఉండేవాళ్ళు అనమాట. కానీ నా దివ్య రూపములు ధ్యానిస్తూ అనన్య భక్తితో నన్నెప్పుడూ పూజించు వారికి లేని వస్తువులను నేను ఒసగుదును, వారికి ఉన్న వస్తువులను రక్షించును. ఇంకా వేరే వాళ్ళు ఏం ఆలోచించక్కర్లేదు, నన్ను కొలిస్తే చాలు, వాళ్ళకి కావాల్సినవన్నీ నేనే చూసుకుంటూ ఉంటానని చెప్పి భగవంతుడు చెప్తున్నారు. ఇస్తాను, ఆ ఇచ్చిన వాటిని మళ్ళీ సేఫ్ గా ఉండేట్టుగా చూసుకునేది కూడా నేనే అని చెప్తున్నారు. అసలు వాటి మీద దృష్టి ఉండదు. అట్లాంటి భక్తులకి ఏంటంటే పూర్తిగా ఎంతసేపటికి కూడా భగవంతుడి సేవే లక్ష్యంగా వాళ్ళు భగవంతుడిని కొలుస్తూ ఉంటారనమాట. ఆ భగవంతుడిని కొలుస్తూ ఉంటే అప్పుడు మనకి ఇవన్నీ వస్తాయి అనే ధ్యాస ఉండకూడదు. అది ఆధ్యాత్మికంగా మనము అభివృద్ధి చెందటం కోసమే ఈ భగవద్గీత అనేది ఆధ్యాత్మికంగా మనం ఇంప్రూవ్ అవ్వాలి. మన మానవ జీవిత లక్ష్యం ఏంటి అన్నది తెలుసుకొని భగవద్ధామానికి చేరుకోవాలి. అదే ఇక్కడ లక్ష్యం అన్నమాట. ఈ ఫలితాలు వస్తాయని అవన్నీ చూసుకొని మనం భగవద్గీత చదవకూడదు, భగవద్గీతని వినకూడదు. మనం ఎంతసేపటికి భగవంతుడి మీద ప్రేమతో, భగవంతుడి మీద విశ్వాసంతో, భగవంతుడి మీద శ్రద్ధ కలగడం కోసమే భగవద్గీత. నెక్స్ట్ యాంతి దేవతా దేవాన్ పితృన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యాః యాంతి మధ్యాదినోపి మాం. మహాత్ములకి తెలుస్తుంది, మధ్యస్థులకు కొంత తెలుస్తుంది, మూఢులకి అస్సలు తెలియదు భగవంతుడి గురించి. మహాత్ములకి పూర్తిగా తెలుస్తుంది. మహాత్ములు ఎవరు? బృందావనవాసులు. వాళ్ళందరూ కూడా ఆ కృష్ణుడిని వదిలిపెట్టలా. వాళ్ళు ఎంతసేపటికి కృష్ణుడిని తృప్తిపరచటమే. కృష్ణుడు నవ్వితే నవ్వేవాళ్ళు, ఏడిస్తే ఏడిసేవాళ్ళు, కృష్ణుడు తింటే తినేవాళ్ళు, తినకపోతే వాళ్ళు కూడా మానేసేవాళ్ళు. ఆయన తోటిదే లోకంగా బతికారు వాళ్ళు, ఆ బృందావనంలో వాసులు. ఆ మహాత్ములు అందుకే వాళ్ళు.
ఇక్కడ చూడండి, ఎన్నోది 25th. దేవతలను పూజించేవారు దేవతలలో జన్మిస్తారు. పితృదేవతలను పూజించేవారు పితృలోకాలకు పోతారు. భూత పిశాచాలను పూజించేవారు మళ్ళీ హరే కృష్ణ. మాతది షేర్ చేస్తున్నారా? నాకు కనిపించట్లేదు షేరింగ్ ఏది. ఓకే, నా భక్తులు మాత్రం నాతో పాటే ఉంటారు అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. నెక్స్ట్ మాతది. ఇప్పుడు కృష్ణ భగవానుడు అక్కడ కుచేలుడికి ఆయన మొత్తం ఒళ్ళంతా దుమ్ము కొట్టుకుని వస్త్రాలన్నీ కూడా మాసిపోయి అట్లా వెళ్తారు అనమాట కృష్ణ భగవానుడిని చూడడానికి. ఆ ద్వారపాలకులు కూడా లోపలికి వెళ్ళనివ్వరు. అక్కడ వీళ్ళు సెక్యూరిటీ వాళ్ళు ఉంటారు, ఎవరు లోపలికి వెళ్ళనివ్వరు, సైనికులు వెళ్ళనివ్వకపోతే అప్పుడు కృష్ణ భగవానుడు ఆయన వస్తారు, వచ్చి స్వయంగా ఆయన్ని ఆహ్వానించి తీసుకొని వెళ్తారు లోపలికి. కుచేలుడిని తీసుకొని వెళ్ళి ఉచితాసనం మీద కూర్చోబెట్టి ఆయనకి చక్కగా స్నానం అవన్నీ చేయించి ఉచితాసనం పెట్టడానికి అతిథి మర్యాదలన్నీ కూడా చేస్తారు. అట్లా ఆ విధంగా భగవంతుడి హృదయంలో చూడుకుంటుంది అనమాట. కడురెడ్డి శబరి శబరి కూడా ఏది స్వీట్ గా ఉంటుంది పండు అని చెప్పినని అందరూ వెళ్ళిపోతారు. గారు ఏం చెబుతారంటే అదిగో రాముడు వస్తున్నారు, వచ్చే వరకు ఉండి నువ్వు తర్వాత రా అని చెప్తారు అనమాట స్వర్గలోకానికి. సరే ఉండిపోతుంది ఆమె అక్కడ, రాముల వారి కోసం వెయిట్ చేస్తూ ఉంటుంది. వెయిట్ చేస్తూ ఉంటే అప్పుడు రాముల వారు వచ్చిన తర్వాత ఆమె రాముల వారికి సేవ చేసుకుని తర్వాత వెళ్ళిపోతుంది అనమాట, ముక్తిని పొందుతుంది. ఇక్కడ చూడండి, ఇక్కడ గజేంద్రుడు అంటే ఏంటి? కోరికలు. ఆ కోరికలు ఎక్కువయ్యే కొద్ది ముసలి ఏంటంటే భౌతిక లోకం. ఈ భౌతికంగా మనం ఈ ముసలి చేత బాధింపబడిన గజేంద్రుడు బాధించినట్టుగా బాధింపబడ్డట్టుగా పూర్తిగా మనం ముసలి చేత బాధింపబడుతున్నాం ఈ యొక్క భౌతిక లోకంలో. ముసలి ఎట్లా అయితే ఆ కాలు పట్టుకొని పిండేస్తున్న రక్తాన్ని, ఆ విధంగా మనం కూడా బాధింపబడుతున్నాం. కానీ ఆ భగవంతుడి పాదాలు పట్టుకుంటే కనుక అవన్నీ కూడా మనకి ఈ లోకమే, మనకి ఈ భౌతిక లోకమే గోలోకంగా తయారు చేసుకోవచ్చు మనం భగవంతుడి సేవలో ఉన్నప్పుడు. అది తెలుసుకోవాలి మనం. భగవంతుడి సేవ బుద్ధిగా మనకి ఆ సేవ చేయాలి అనేటువంటి ఆశ కలిగి ఆ సేవలో నియుక్తులు అవ్వాలన్నా కూడా భక్తుల యొక్క దృష్టి పడాలి మన మీద. పడ్డప్పుడు మాత్రమే వాళ్ళ కృపతో మాత్రమే మనం భక్తులుగా మారగలుగుతాం. ఇక్కడ ఆ గజేంద్రుడికి మోక్షం లభించింది అనమాట. నెక్స్ట్ మాతాజీ. పత్రం పుష్పం ఫలం తోయం యో మే భక్త ప్రయచ్చతి తదహం భక్త్యుపహృతం అస్నామి ప్రేతాత్మనః. ఎవరైనా సరే నాకు ప్రేమతోడను భక్తితోడను ఆకును గాని పుష్పమును గాని పండును గాని నీటిని గాని అర్పించినచో దానిని నేను స్వీకరిస్తాను. పత్రం అంటే ఆకు, పుష్పం ఫ్లవరు, ఫలం పండు, తోయం అంటే నీళ్లు. ఏదైనా సరే ఆ నీళ్లలో ఒక తులసి మళ్ళీ నీళ్ళంటూ ఉండదు, లేకపోతే తెచ్చి పెట్టుకోండి. తులసి మొక్క తప్పకుండా ఉండాలి. ఆ తులసి దళ వేసి మనము ఏమీ లేని వాళ్ళం భగవంతుడికి సమర్పించటానికి, అప్పుడు ఆ నీళ్లలో తులసి దళం వేసి ఇచ్చినా సరే నేను స్వీకరిస్తానని చెప్తున్నారు. అక్కడ రాయబారానికి వెళ్ళినప్పుడు కూడా ఆయన బ్రహ్మాండంగా విందు ఏర్పాటు చేస్తారు. దుర్యోధనుడు తన గొప్ప చాటించుకోవటం కోసంగా కృష్ణుడికి
హరే కృష్ణ. అట్లా భగవంతుడు చూసేది ఏంటంటే మన భక్తి, మన ప్రేమ, మనకు విశ్వాసం ఉందా లేదా, శ్రద్ధ ఉందా లేదా, ఇవి చూస్తారు. అవి ఉన్నప్పుడు మాత్రమే మనం ఇచ్చింది స్వీకరిస్తారు. ఆయనకి లేదంటూ లేదు. సకల ఐశ్వర్యం మొత్తం ఆయనదే. మనం పెట్టింది తినాల్సిన అవసరం లేదు భగవంతుడికి. అది మనకు ఉంది ఆ అవసరం. ఆ భగవంతుడి పాదాల దగ్గరికి చేరాలంటే మనము భక్తి, శ్రద్ధతో, విశ్వాసంతో మనము ఏదో ఒకటి సమర్పిస్తూ ఉండాలి భగవంతుడికి. ఆ సమర్పించింది మనం స్వీకరించాలి. అదేంటంటే మనకి ఆ పాపాలని కూడా ప్రక్షాళన అయిపోతాయి. మనం ఏదైనా తినే ముందు అది భగవంతుడికి సమర్పించి అలవాటు చేసుకోవాలి. ప్రతి వాళ్ళు కూడా కృష్ణ అర్పణం అంటూ ఉంటారు కదా. కృష్ణుడికి అర్పణ చేసిన తర్వాత దాన్ని స్వీకరించాలి. ఇక్కడ చూడండి, పత్రం, తులసి పత్రం, పుష్పం, రకరకాల ఫ్లవర్స్, మంచి మంచి వాసన ఉన్న పువ్వులు, తర్వాత ఫలం, అన్ని రకాల పండ్లు. ఈరోజు ఏకాదశి కదా, అందరూ కూడా ఉపవాసం ఉండండి. ఉపవాసం 15 daysకి ఒకసారి కంపల్సరీ ఉపవాసం ఉండాలి. ఉపవాసం ఉండి ఫ్రూట్స్ తినండి. హెల్త్ బాగుండని వాళ్ళకి వేరే ఆహార పదార్థాలు ఉన్నాయి, అవి తినండి. హెల్త్ బాగుండకుండా ఉండలేని వాళ్ళు, కానీ ఉండగలిగిన వాళ్ళు పండ్లు తిని ఉంటే ఉత్తమం అన్నమాట. ఇప్పుడు చూడండి, ఇక్కడ భీష్మ పంచకం కూడా మనకి ఇప్పుడు. ఇక్కడ చూడండి, ఇక్కడ తోయం అంటే నీళ్లు, జలం. ఆ జలంలో కొంచెం ఒక తులసి దళం వేసి నైవేద్యం పెట్టాలి. ఏది లేదు మన ఇంట్లో నైవేద్యానికి. అట్లా పెట్టినా కూడా మన శ్రద్ధ, విశ్వాసమే ముఖ్యమైంది. నెక్స్ట్ మాతది. హరే కృష్ణ. యత్కరోషి యదస్నాసి యద్ఘోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. పని చేసి కర్తృత్వం అంటే ఏ పని చేసినా నా కోసం చెయ్యి. ఏది తిన్నా నాకు సమర్పించి తిను. ఏ యజ్ఞంలో పాల్గొన్నా, అగ్నికి ఏది సమర్పించినా కూడా అది నాకే చెందుతుంది. భోక్త ఎవరు అంటే విష్ణుమూర్తి, కృష్ణ భగవానుడే. నేనే భోక్తని అని చెప్తున్నారు. ఏ దానం ఇచ్చినా కూడా అది కృష్ణార్పణం అనుకుని చెయ్యాలి మనం. మరియు ఏ తపస్సు చేసినా కూడా అన్నింటికీ కూడా కారణం ఎవరంటే భగవంతుడే. ఆయన దగ్గరికే చేరుతుంది. అన్ని కూడా భగవంతుడికే వెళ్తాయి. ఇప్పుడు చెట్టు ఉంటుంది, ఒక పెద్ద చెట్టు ఉంటుంది. ఆ చెట్టుకి ప్రతి స్టెమ్కి నీళ్లు పోసుకుంటూ వెళ్తామా? ఒక మామిడి చెట్టు ఉంటుంది, స్టెమ్కి ఆకాకుకి నీళ్లు పోస్తే దానికి అందుతాయా? అందవు కదా. మొదల్లో చక్కగా నీళ్లు అందించి ఒక పాదు చేసి దాంట్లో మొదట్లో నీళ్లు పోస్తాం. పోసినప్పుడు వేళ్ళు పీల్చుకుంటాయి. పీల్చుకున్న అన్ని భాగాలకి కూడా ఆహారాన్ని అందజేస్తాయి వేళ్ళే. అట్లా భగవంతుడిని సేవిస్తే మిగిలిన వాళ్ళందరూ కూడా తృప్తి పడతారు. కొంతమంది అడుగుతారు, అయ్యో మేము ఈ దేవతను పూజిస్తున్నాం, ఆ దేవతను పూజిస్తున్నాం, వాళ్ళ కోపం రాదా అని. ఏం రాదు. వాళ్ళందరూ కూడా భగవంతుడి ఏర్పాటు చేసినటువంటి దండ అనమాట. వాళ్ళందరూ మన కోసం, మన అవసరాలను తీర్చడం కోసంగా ఆ దేవతలను ఏర్పాటు చేశారు భగవంతుడు. 3 కోటి దేవతలు. వాళ్ళకి కొన్ని పనులు ఇవ్వబడ్డాయి, ఆ పనులు చేస్తూ ఉంటారు వాళ్ళు. భగవంతుడి ఆదేశంలో ఉంటారు వాళ్ళు. కాబట్టి కుంతిపుత్రుడా, నువ్వు ఏ పని చేసినా కూడా, ఏది తిన్నా, యజ్ఞం చేసినా, అగ్నికి సమర్పించినా సరే, దానం ఇచ్చినా సరే, ఏదైనా సరే నాకే చెందుతుంది అది అని చెప్పినని, నాకే చేస్తుంది అని చెప్పినని చెప్తున్నారు అనమాట. తపస్సు చేసినా కూడా. కానీ అది మనం ఏం చేయాలి? కృష్ణార్పణం చేయాలి. పూర్తిగా కృష్ణార్పణం అనుకుని మనం ఏ చేసినా సరే చెయ్యాలి అని చెప్పినని భగవంతుడు చెప్తున్నారు. నాకే అర్పించాలి అని చెప్పినని. నెక్స్ట్ మంత్రం. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాస యోగ యుక్తాత్మా విముక్తో మాముపైష్యసి. ఈ విధంగా నీవు కర్మబంధాల నుంచి, వాని మంచి చెడ్డ ఫలితాల నుంచి ముక్తుడవగుదువు. ఈ సన్యాస యోగ సిద్ధాంతముచే నా యందు స్థిరముగా నిలబడిన మనస్సుతో నీవు ముక్తుడవై నన్ను చేరుదువు
అది సన్యాసి. సన్యాసి ఏంటి, ప్రతిఫలాపేక్ష ఉండదు సన్యాసికి. అలా భక్తి యోగి కూడా సన్యాసిలాగా పూర్తిగా ప్రతిఫలాపేక్ష లేకుండా భగవంతుడికి అన్ని సమర్పించడం ద్వారా ఆ భగవంతుడు తృప్తి చెంది మనల్ని మనం ఆయన్ని చూడటం కాదు, ఆయన మనల్ని చూడాలి. అది మనం ఎక్కడికి వెళ్ళినా సరే కేకలు పెడుతూ ఉంటాము, ఏ దర్శనానికి వెళ్ళినా సరే జరగమని పక్క వాళ్ళని తిట్టడం, ఎదుటి వాళ్ళని తిట్టడం, వెనక వాళ్ళని తిట్టడం, ఇది చేస్తూ ఉంటాం. కానీ ఆ భగవంతుడిని ఎంతసేపు చూసాం అన్నది గంటలు గంటలు నిలబడతాం క్యూలో. కానీ ఆ భగవంతుడికి మనం కనిపించాలి, మనం ధ్యానం చేసుకుంటూ వెళ్ళాలి, కీర్తన చేసుకుంటూ వెళ్ళాలి, ఆ భగవంతుడిని కీర్తించాలి. అప్పుడు మాత్రమే భగవంతుడు మనల్ని చూస్తారు. మన వైపు చూడాలి, ఆయన చూసేట్టుగా చేసుకోవాలి. ఆత్మని పరమాత్మతో అనుసంధానం చేయాలన్నమాట. అది శుద్ధ భక్తుల లక్షణం. అప్పుడు మాత్రమే శుభ అశుభ ఫలితాల బంధనాల నుంచి పూర్తిగా విముక్తి చేయబడతారు. ద్వంద్వాతీతం అన్నమాట. ద్వంద్వాతీతంగా ఉన్నప్పుడు దుఃఖము సుఖము రెండు కూడా ఒకే రకంగా భావించగలిగే స్థితికి వచ్చినప్పుడు వాళ్ళు శుభ అశుభ ఫలితాలని కూడా వాళ్ళు పట్టించుకోకుండా ఉన్న స్థితికి వచ్చినప్పుడు మాత్రమే భగవంతుడు దగ్గరికి చేరగలుగుతారు. ఆ బంధనాల నుంచి, మొత్తం మోహం నుంచి కూడా మనము విరాగిగా మారిపోతాం. ఈ గుణాలన్నింటికి బంధనాల నుంచి తప్పించుకొని భగవద్ధామానికి చేరుకోగలుగుతాం. అనాసక్తస్య విషయాన్ యదార్హముపయుంజతః నిర్బంధ కృష్ణ సంబంధే యుక్తం వైరాగ్యముచ్యతే. భక్తి రసామృత సింధులో వస్తుంది. మనం భౌతిక ప్రపంచంలో ఉన్నంత కాలము పని చేయవలను, కానీ పని చేయటం మానవ సహజం, మానవుడు చేయాల్సిందే. అందుకే పనులు చేయొచ్చు, ఫలాలను కృష్ణునికి అర్పించినచో అది యుక్త వైరాగ్యం అనబడను. నిజముగా సన్యాసమున ఉన్నచో అట్టి పనులు మనోముకురమును పరిశుద్ధం, అంతఃకరణ శుద్ధి జరుగుతుంది అనమాట. మనం భగవంతుడి గురించి ఏది చేసినా సరే, భగవంతుడి గురించి చేస్తూ, భగవంతుడి కీర్తన చేస్తూ, భగవంతుడికి అర్పిస్తూ, భగవంతుడిదే ధ్యానంగా ఉన్నప్పుడు 24 hours భగవంతుడి ధ్యానంలోనే ఉన్నప్పుడు, కృష్ణార్పణం చేస్తూ ఉన్నప్పుడు, అప్పుడు భగవంతుడికి తృప్తి కలుగుతుంది. దీన్ని యుక్త వైరాగ్యం అంటారు. యుక్త వైరాగ్యం అంటారు అని చెప్తున్నారు. 29. సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మైతే తేషు చాప్యహం. నేనెవరిని ద్వేషింపను, ఎవరి యందును పక్షపాతము కలిగి ఉండను, నేను అందరి ఎడను సమానను. కానీ భక్తితో సేవ చేయవారు నాకు మిత్రుడు. నా యందు అతడుండును, నేను కూడా అతని మిత్రుడనై ఉండును అని చెప్పినాను భగవంతుడు చెప్తూ ఉన్నారు. కృష్ణుడు అందరి ఎడ సమభావం గలవాడై ఉంటారు. కృష్ణుడు ఎప్పటికీ కూడా అందరి మీద పక్షపాతం ఉండదు. ఆయనకి ఒక తండ్రికి ఉంటుందా పక్షపాతం, ఉంటుందా? ఉండదు కదా. బిడ్డలందరూ ఒకటే ఆయనకి. ఇంకా కొంచెం తక్కువలో ఉన్నవాడి మీద ప్రేమ ఎక్కువ చూపిస్తారు ఆయన. వాడు ఎట్లాగైనా సరే ఉన్నత స్థితికి చేరుకోవాలి అనే దాంట్లో. అది మనం కోరుకోకూడదు ప్రతిఫలాన్ని. ఇక్కడ చూపిస్తున్నారు చూడండి, ప్రతిఫలాన్ని మనం కోరుకోకూడదు. మనం కోరుకుండేది ఏదైనా సరే, ఇక్కడ చూడండి, కుక్క పిల్ల కావాలని కోరుకుంటున్నది. అలాంటి కోరికలే ఉంటాయి మనవి. కానీ ఏది ఇవ్వాలి, అత్యున్నత ఫలం ఏది అన్నది భగవంతుడికి తెలుసు. భగవంతుడు ఇస్తారు మనకి. ప్రతిఫలాపేక్ష లేకుండా మనం కొలవటం అలవాటు చేసుకోవాలి. అది ఎప్పుడంటే మనకి పూర్తిగా శ్రద్ధ విశ్వాసము భగవంతుడి మీద కలిగినప్పుడు మాత్రమే మనము ఆ పని చేయగలుగుతాం. పూర్తిగా సేవలో నియుక్తులం కాగలుగుతాం. పూర్తిగా సేవలో నియుక్తులు కావాలంటే ఏం కావాలి? ఆ శుద్ధ భక్తుల యొక్క కృప కావాలి మనకి. శుద్ధ భక్తుల కృప ద్వారా మనము పూర్తిగా సేవలో నియుక్తులమైనప్పుడు కృష్ణ భగవానుడి కృప మనకి లభిస్తుంది. నెక్స్ట్ ఇప్పుడు ఒక సూర్యుడు ఉంటాడు. సూర్యుడు ఉంటే ఆ సూర్యుడు అన్ని చోట్ల పడుతూ ఉంటారు కదా, అంత పూర్తిగా ఆ సూర్యకాంతి వ్యాపిస్తుంది. కానీ చీకటి ప్రదేశం ఉంటుంది, ఒక ఇంటి లోపల చీకటిగా ఉంటుంది, అక్కడ సూర్యుడు పడలేడు, మొత్తం మూసేసి ఉంటుంది అనమాట. మనం అట్లా
అన్ని వైపులా మూసేసి కూర్చుని మనం పూర్తిగా భగవంతుడిని నమ్మలేదనుకోండి, అవిద్యలో ఉన్నప్పుడు ఆ భగవంతుడి కృప మనకి లభించదు. అది ఆ భగవంతుడి కృప లభించాలంటే మనము ఆయన చెప్పిన ప్రకారంగా, ధర్మం ప్రకారంగా జీవితాన్ని గడుపుతూ ఆ గురువుల్ని సేవిస్తున్నప్పుడు మాత్రమే మనకి భగవంతుడి కృప లభిస్తుంది అనమాట. క్షిప్రం భవతి ధర్మాత్మా స్వేచ్ఛాంతి నిగచ్చితి కౌంతేయ ప్రతిజానేహే నమే భక్త ప్రణశ్యతి. ఓ కౌంతేయ, అతడు వెంటనే ధర్మాత్ముడై శాశ్వతమైన శాంతిని పొందును. నా భక్తుడు ఎప్పుడునూ నశింపడని ధైర్యంగా ఘోషింపుము అని చెప్తున్నారనమాట. అపిచేస్తు దురాచారు బదితేమా అనన్య భాగ్ సాదరేవ సమంతవ్యం సమ్యక్ వ్యవసితో హి సహ. అంటే మిక్కిలి అసహ్యమైన పనులు చేసేవాళ్ళు కూడా ప్రేమయుక్త సేవలో నిమగ్నుడై ఉన్నతో అతడు నిశ్చయంలో తగినట్లుగా ప్రతిష్ఠుడై ఉండు సజ్జనుడుగానే పరిగణింపబడతాడు అని చెబుతున్నారు. అంటే చాలా వెధోపనులు చేస్తారు. చేసిన తర్వాత వాళ్ళకి భగవంతుడి గురువు కృపతో, భగవంతుడి కృపతో వాళ్ళు సరైన లైన్లోకి వచ్చేస్తారు. వచ్చినప్పుడు వాళ్ళు నువ్వు ఆ వెధోపనులు చేసావు కాబట్టి నువ్వు ఆ భక్తుడివి కావని చెప్పి భగవంతుడు అనరు. భగవంతుడి కృప వాళ్ళ మీద కూడా చూపిస్తారనమాట. అది చెప్తున్నారు ఇక్కడ. నెక్స్ట్ మాతది. మాం హి పార్థవ్యపాశ్రిత్య ఏపి స్యుః పాపయోనయః స్త్రియో వైశ్యాస్తదా శూద్రాస్తేపి యాంతి పరాం గతిం. ఓ పృథా కుమారా, అంటే ప్రతి చోట కూడా కుంతిపుత్రుడా, పృథా కుమార ఇవన్నీ ఆమెను తలుచుకుంటూ ఉంటారు. అంటే భగవంతుడి హృదయంలో ఆమె అంత భక్తురాలన్నమాట పృథా. నువ్వు ఆమె కుమారుడివి, నువ్వు కూడా భక్తుడివి అని గుర్తు చేస్తున్నారనమాట భగవంతుడు. నువ్వు మోహంలో పడవాకు, నీ ధర్మాన్ని నువ్వు చెయ్యి, నీ ధర్మాన్ని నువ్వు నిర్వర్తించు అని చెప్పనని ఒక్కొక్కటే చెప్తూ వస్తున్నారు. చెప్పినప్పుడల్లా నువ్వు పృథా కుమారుడివి, నువ్వు కుంతిపుత్రుడివి, ఇవన్నీ కూడా ఆయనకి గుర్తు చేస్తున్నారు. నువ్వు ఇలాంటి వాడివి, నువ్వు ఇంత గొప్పవాడివి, భరతవంశం వాడివి నువ్వు అని చెప్పినని కూడా, భరతవంశ శ్రేష్ఠుడివి నువ్వు అని కూడా చెప్తూ ఉన్నారు కృష్ణ భగవానుడు. అట్లా అయినా సరే ఆ మోహం తప్పిపోయి భగవంతుడు ఆ అర్జునుడు బయటకు వచ్చి భగవంతుడు చెప్పినట్లుగా యుద్ధం చేయాలి ఆయన. అందుకని చెప్పినాను ఒక్కొక్కటే గుర్తు చేస్తున్నారు ఆయన. పృథా కుమారా, నీ కుటుంబంలో పుట్టిన వారైనా స్త్రీలైనను వైశ్యులైనను శూద్రులైనను నన్ను ఆశ్రయించినతో పరమగతిని పొందగలరు, దివ్యమైన గమ్యాన్ని చేరగలుగుతారు. ఏ జాతి అయినా సరే, జన్మ, జాతి, కులము, లింగ భేదాలు ఏమి ఉండవు భగవంతుడిని కొలిచేటప్పుడు. ఇప్పుడు చూడండి, ఈయన హరిదాస్ ఠాకూర్ 192 రౌండ్స్ చేసేవాళ్ళుట జపం. ఆయన ముస్లిం, యాక్చువల్ గా ముస్లిం అయ్యుండి ఆయన మన కృష్ణ భగవానుడిని కొలుస్తూ ఉంటే విపరీతంగా బాధలు పెట్టారు, చాలా అవమానాలు చేశారు ఆయన్ని నవాబుల పరిపాలన సమయంలో. అయినప్పటికీ కూడా ఆయన పాదాలు వదిలిపెట్టల, కృష్ణ భగవానుడి పాదాలు. ఆ విధంగా ఆయన ముస్లిం అయినప్పటికీ కూడా ఆయనకి ముక్తి లభించింది. చైతన్య మహాప్రభు ఇలా చేతుల మీద తీసుకొని వెళ్ళి ఆయన్ని ఖననం చేశారు. చైతన్య మహాప్రభు అంటే ఎవరు? కృష్ణ అవతారం, కృష్ణ భగవానుడే వచ్చారు ఆయన చైతన్య మహాప్రభు రూపంలో. ఆ విధమైనటువంటి ముక్తి లభించింది ఆయనకి, హరిదాస్ ఠాకూర్కి. ఇప్పుడు ప్రహ్లాదుడు రాక్షస కులంలో పుట్టాడు ఆయన. అయినప్పటికీ కూడా రాక్షసుల లక్షణాలు రాలే ఆయనకి. ఎట్లా? అక్కడ సాంగత్యం అనేది ముఖ్యం అన్నమాట. అక్కడ భక్తుల సాంగత్యం లభించింది. ఆ తల్లి గర్భంలో ఉన్నప్పుడు నారదుడి ఆశ్రమంలో ఉన్నారు అందరూ భగవద్భక్తులు, భగవన్నామ కీర్తన, భగవంతుడి గురించి, లీలల గురించి చెప్పుకునే వాళ్ళు. ఇవన్నీ కూడా వినటం ద్వారా నారదుడి ఉపదేశం
మంత్రోపదేశం ద్వారా ఆయన ఆ నారాయణ మంత్రాన్ని వదిలిపెట్టల. తండ్రి అడుగుతాడు, ఏరా ముల్లోకవాసులు నన్నే కొలుస్తున్నారు, నువ్వు ఎక్కడో దాక్కున్నటువంటి నారాయణుడిని కొలుస్తానంటావేంటి, అది వదిలిపెట్టేసే నిన్ను గొప్పవాడిని చేస్తాను, నీకు ఈ సింహాసనమే ఇచ్చేస్తానంటాడు. అంటే లేదు, నాకు అదంతా ఏది వద్దు, నాకు ఆ నారాయణుడే కావాలి. అయితే చూపించు నీ నారాయణుడు ఎక్కడున్నాడు అని చెప్పిన, ఇక్కడ ఉన్నాడా అని అడుగుతాడు. అడిగితే చూపిస్తాను నేను, ఇందుగలడందు లేడని సందేహము వలదు చక్రి సర్వోపగతుండై, ఎందెందు వెదకి చూసిన నందేగలడు దానవాగ్రణి వింటే. నువ్వు విన్నావంటే దానవాగ్రజ, నువ్వు విన్నావంటే మొత్తం కూడా అన్ని చోట్ల కూడా ఉన్నాడు భగవంతుడు, నాకు ప్రతి చోట కూడా కనిపిస్తున్నాడు. సర్వలోక మహేశ్వరుడు ఆయన, సర్వాంతర్యామి, కాబట్టి ప్రతి చోట కనిపిస్తున్నాడు నాకని చెప్పి చెప్తారనమాట ప్రహ్లాదుడు. అదేంటంటే, అయితే ఇదిగో ఈ స్తంభంలో చూపించిన గద పెట్టి పగలు కొడతారు, స్తంభాన్ని కొడతారు, కొట్టేటప్పటికి ఆ స్తంభంలో నుంచి వస్తారు నరసింహ అవతారం. ఆ అవతారం వచ్చేటప్పటికి ఇది ఎక్కడా చూడలేదే నేను, విచిత్రంగా ఉందని నేను కోరుకోలేదే, దీని నుంచి మృత్యువు రాకూడదు అనే విషయం నేను కోరుకోలేదు. ఈ రూపం ఏంటనే ఆయన చాలా భయానికి హిరణ్యకశిపుడు. ప్రహ్లాదుడికి ఫస్ట్ కొంచెం భయం కలుగుతుంది ఆ రూపం చూసిన తర్వాత, కానీ భక్తుడు కదా, ఆ రూప ఫస్ట్ ప్రహ్లాదుడి ద్వారానే ఆయన శాంతి పొందుతారు. ఎవరంటే నరసింహ రూపంలో. ఏదంటే హిరణ్యకశిపుడిని సంహరిస్తాడు కదా, సంహరించిన తర్వాత ఆయనకి ఒళ్ళంతా మంటలు వచ్చేస్తుందట ఆ నరసింహస్వామికి. వచ్చినప్పుడు ఆ ప్రహ్లాదుడి దగ్గరికి వెళ్ళి కీర్తించిన తర్వాత అప్పుడు ఆయన దగ్గరికి హక్కుని చేర్చుకుంటారు ప్రహ్లాదుడిని నరసింహావతారంలో. ఆ విధంగా భక్తుడు ఏదైనా సరే, ఏ కులమైనా ఏ జాతి అయినా ఎవరైనా సరే నన్ను కొలిచినప్పుడు సమాజం అసహించుకునే వాళ్ళైనా సరే నన్ను శరణు పొందితే వాళ్ళని నేను దగ్గరికి చేర్చుకుంటాను, పరమపదం లభిస్తుంది వాళ్ళకి అని చెప్తున్నారు భగవంతుడు. నెక్స్ట్ మాతాజీ. మన్మనాభవద్భక్తో మధ్యాజీ మాం నమస్కురు, మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. నీ మనస్సుని ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నం చేయి, మనస్సుని ఎప్పటికీ కూడా నాతో లగ్నం చెయ్యి అంటే ఆత్మని అనుసంధానం చేయమంటున్నారు. నీ మనసు పూర్తిగా కృష్ణ స్మరణలో ఉంచుకో, ప్రతి చోట కూడా కృష్ణ కృష్ణ కృష్ణనామ జపం మొదలువాకు అని చెప్తున్నారు. నా పట్ల భక్తితో ఉండు, నన్ను ఆరాధించు, నాకు ప్రణామాలు అర్పించు, పూర్తిగా సరెండర్ అయిపోమంటున్నారు అనమాట భగవంతుడు. సంపూర్ణ తత్పరుడైనప్పుడు తప్పక నన్ను చేరుదువు, నన్ను పూర్తిగా కృష్ణార్పణం చేసి కృష్ణ భగవానుడిదే లోకంగా బతికిన వాళ్ళు తప్పకుండా నన్ను చేరతారు అని చెప్పిన భగవంతుడు చెప్తున్నారు ఇక్కడ. అంటే ప్రామిసింగ్ శ్లోక, ప్రామిస్ చేస్తున్నారు అనమాట. నువ్వు ఈ విధంగా ఉంటే తప్పకుండా నా దగ్గరికి వచ్చేస్తావు, నా కృప లభిస్తుంది నీకు అని చెప్తున్నారు ఈ శ్లోకం ద్వారా మనకి. మనసు నాపై లగ్నం చెయ్యి, నా భక్తుడివిగా నాకు నమస్కరించు, నన్ను పూజించు, నీ చిత్తాన్ని నాపై ఉంచితే నన్ను పొందుదువు అని చెప్తున్నారు. చిత్తాన్ని మనస్సును పూర్తిగా ఆ భగవంతుడి మీదే ఉంచేందుకు ప్రయత్నం చేయాలి మనం. నెక్స్ట్ మాతాజీ. ఇట్లాగే మనకి ఇంకొక శ్లోకంలో కూడా చెప్పారు, సతతం కీర్తి ఎంతో మామని చెప్పిన ఇంకొక శ్లోకం కూడా చెప్పారు మనకి, చెప్పుకున్నాం మనం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులకి ఏమన్నా డౌట్స్ ఉంటే గనక